ఇప్పుడు వచ్చా నా కోసం సపరేట్గా ఉంది. పక్క ఒరిజినల్ ఆవకాయ, ఆంధ్ర ఆవకాయ ఇది. అంటే వీళ్ళు ఇంట్లో తయారు చేసి తీసుకొస్తారు, ఎప్పుడు ఇంట్లోకి వెళ్ళి తీసుకొస్తారు. సూపర్ ఉంటుంది ఇది. నా ఫేవరెట్ ఆవకాయ. ఎప్పుడు ఆవకాయ వేసుకునే తింటా నేను. ఇప్పుడే మా ఫ్రెండ్ రూమ్కి వచ్చా, వేడి వేడి చికెన్ రైస్ తింటున్నా. భలే మజా వస్తుంది చికెన్ వేసుకొని తింటుంటే. అంటే మధ్యాహ్నం రమ్మన్నాడు, నేను రాల్చాడు పాపం. ఇది వచ్చేసి రొయ్యల తొక్కు అనుకుంటా, రొయ్యల తొక్కు బాగుంటుంది, సూపర్. ఇది